ពឹងអត់លុយយងតោះសួស្តីបងប្អូនមកកាន់ Facebook page Follow Ball PC និង Channel YouTube សវណ្ណបញ្ញាបាទបងបាទឥឡូវកំពុងតែកម្ដៅសាច់ដុំបងគូនេះកំពុងតែកម្ដៅសាច់ដុំមកហើយបាទគូ3 4បាទខាង3សំខាន់សាច់ខាង4បងបាទតោះបងប្អូនចូលរួម Share Like Follow ចុចសញ្ញាកណ្ដឹងរបស់អ្នកបងបាទបាទតោះបងសៀមម្នាក់មួយមកម្នាក់មួយបងបាទមកកាន់កាប់គួត3 4សំសឹកបង3 4សំសឹកតោះបងប្អូនដែរមិនតាន់បាន Like Pay Follow បាទជួយចុចម្នាក់មួយបងបាទលើការប្រកួតកំពុងតែរៀបចំកម្ដៅសាច់ដុំមកឲ្យបងប្អូនបាទអាគូ3 4បាទខាងនេះខាង3មានដូចជាបាទស្មាត់សីបាទបារាំងបាទនឹងមិនសក់បងបាទប៉ះជាមួយនឹងម៉ាក់ឆ្វេងបាទតឲ្យម៉ាក់ឆ្វេងបាទ4បាទមានម៉ាក់ឆ្វេងខ្មៅលីម៉ាតេអូបងតូឡាកាំងស្វេសនិងបងភ័ក្របងបាទតើបងប្អូនចូលរួមសែល Like Follow បងអស់នេះបងដើម្បីទទួលបាននូវវីដេអូថ្មីថ្មីតទៅជាមួយនឹងបាល់ផ្ទះបងបាទបាទគូនេះ3 4បងប្អូនចូលរួមសែអេតមានម្នាក់មួយបងប្អូនបាទគូ3 4បាទតឲ្យម៉ាក់ឆ្វេងបាទខាងបារាំងតឲ្យម៉ាក់ឆ្វេងមក4មើលថ្ងៃនេះតើខាង3អាចសងសឹកខាង4បានដែរឬទេតោះបងប្អូនជួយ Like Pay Follow ទាំងអស់គ្នាបងបាទជួយចុចសញ្ញាកណ្ដឹងទាំងអស់គ្នាដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្មាតើការប្រកួតបាគូទី2នេះបាទពិតជាកក្រើកហើយតោះបងប្អូនវើទាំងអស់គ្នាបងវើបាទតោះឥឡូវកីឡាករកំពុងតែកម្ដៅតែដុំហើយបងប្អូនបាគូនេះ3 4បងប្អូនបាទតោះបងប្អូនណែមិនតបបាន Share Like Follow បាទជួយចុចម្នាក់មួយបងជួយចុចម្នាក់មួយដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្មាបាទបាទតោះវើបាទខាង3កំពុងតែកម្ដៅសាច់ដុំហើយអស់ឡូវហើយបាទចាប់ផ្ដើមការប្រកួតឥឡូវហើយតោះបងប្អូនដែរមិនតបបានសែមិនតបបានឡាយបាទជួយសែម្នាក់មួយ2 3ខ្វាប់ជួយខ្វាប់បងប្អូន2 2វើ2 2វើបងឲ្យឡើងវីដេអូទាំងអស់នេះបងបាទអូយងែតែសារតាបញ្យោបាទព្រោះមានទេតែសារតាបាទគូនៅខាងសៀមរាបក៏មានដែរសៀមរាបត្រាំខ្នាបងត្រាំខ្នាក៏មានដែរថ្ងៃនេះច្រើនគូមែនទេបងច្រើនគូណាមុនគេបាទអរគុណបងមីសកាបាទអរគុណដែលជួយแชร์ជួយ Like ជួយ Comment អរគុណបងបងបាទឥឡូវការប្រកួតតិចទៀតចាប់ដើមឥឡូវហើយបងជួយ Comment ម្នាក់មួយបងជួយ Comment ម្នាក់មួយបាទការប្រកួត3 4សំបញ្ជាក់ខ្នាមានបឹងប្របែកខាងមានបាទបារាំងសីឬជាសុកសីបាទបាទមកប៉ះបាទសុំសងសឹកខាង4មកម៉ាក់ឆ្វេងបាទបងតូឡាកំពូកាងសវិស្រុកម៉ាននិងមកភ័ក្របាទប៉ះសេដល់ខ្មៅលីម៉ាទីអូបងបាទបាទមើលតើខាងម៉ាក់ឆ្វេងបន្តកាឈ្នះឬមើលខាងបឹងត្របែកបាទបាទសងសឹកបានតើបងប្អូនចូលរួមแชร์ទាំងអស់គ្នាបងចូលរួមแชร์ Like Page Follow ទាំងអស់គ្នាបងបាទឥឡូវកាឡាករបាទកំពុងតែកម្ដៅសាច់ដុំហើយតោះវើបងមកដាក់ចូលគ្រប់ម្នាក់2 3គ្រប់4 5គ្រប់បងបងបាទតាមបាយងាយស្រួលឲ្យបានបញ្ជូនទាំងអស់គ្នាបងបាទបាទឥឡូវកឡាកកំពុងតែកម្ដៅសាច់ដុំលាប់ផ្លាប់ផ្លាប់ផ្លាប់ហើយតោះវើបងប្អូនវើទាំងអស់គ្នាបងវើទាំងអស់គ្នាបាទចាំមើលថ្ងៃនេះបាទតើកក្រៅប៉ុណ្ណាគូទី1បាទគូទី2បងគូទី2បាទចាំមើលគូទី3រត់តែក្រៅទៀត4ស្មើពេញសាច់ទៀតបាទតោះសាមអ្នកមួយសាមអ្នក2ឲ្យមេដៃមួយឲ្យមេដៃ2បងបាទខមមិនអ្នកមួយខមមិនអ្នក2បាទដើម្បីទទួលបានវីដេអូថ្មីគំនិតដាក់ជួយដាក់ support ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីតតងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្មាបាទបងប្រញបាទតោះជួយแชร์ម្នាក់មួយម្នាក់ពីរបងแชร์ public ដូចបងមេកាសបាទគាត់แชร์ទៅឃើញ public ហើយបងដាក់ public ទាំងអស់គ្នាចូលគ្រប់អ្នក3 4ទាំងអស់គ្នាបាទមាន admin អត់មានអី share ទេបាទឥឡូវការប្រកួតចាប់ផ្ដើមហើយបាទ3 4ពេញសាច់ដូចគ្នាបងបាទពេញសាច់បាទតឲ្យម៉ាក់ឆ្វេងមកខាងបាទខាងខាងបារាំងតឲ្យខាងម៉ាក់ឆ្វេងបាទ4បាទមានដូចជាបាទខាងបារាំងមានដូចជាបារាំងបាទសៃសុកបាទប៉ាសេបាទនៅខាងណោះបាទមានដូចជាបងប្អូនបាទម៉ាក់ឆ្វេងបាទបងតូឡាកំពូកាំងសវិស្រុកខ្មែរបងភ័ក្រនិងប៉ាខ្មៅប៉ាសេដោយខ្មៅលីម៉ាទីអូបងប្អូនបាទតោះបងប្អូនចូលរួមแชร์ Like Page ម្នាក់មួយបងប្អូនជួយពើទាំងអស់គ្នាបាទឥឡូវបងសាឡាស្កសាទៅបងប្អូនបាទសាបងប្អូនបាទថ្ងៃនេះមើលបាទតាណាវៃនៅណាបងបាទវៃនៅតារាងហេមានរិទ្ធចិត្តរងមូកម្មកោសិទ្ធីបាទចិត្តរងមូកម្មកោសិទ្ធីទួគោកបងទួគោកយើងហ្នឹងបងប្អូនបាទតោះចូលរួមแชร์បាទម៉ៃសុភិរុនបាទជួយแชร์មួយម៉ៃសុភិរុនបាទជួយแชร์ម្នាក់2ម្នាក់3បងប្អូនបាទ
บ่าตาฟื้นฟื้นบ่ฟื้นฟื้นแตงอ้อคนนี้บ่ว่าการประกวดจัดจับได้ไหมกูนี่ก็กระได้ไหมกูนี่ซองสักด้วยคนนี้บ่าซองสักได้ก็ได้ห้อยเอ้ยบ่มาบ่าบ่ได้มันตัวมันไลค์เพย์โฟลว์ซิฟเฟอร์ไอ้ด่าแตงอ้อคนนี้บ่มามันตัวมันด่ามันตอนดันนี่เองว่ามันตอนจะสัญญากันดังไอ้ช่วยจอยแนวมวยดับใบตัวปานดับใบตัวทำไมบาคาประกวดจับปลาได้มาใบบุญสังสักบาตาบงบอลเวอร์เวอร์บอลดาโชกรูไปเอ็นมินแนวมวยว่ามาเอ้ยเวอร์เวอร์ตัวนี้บาเลยแน่บาใส่เนี่ยดาบมวยพลังมาจะเมื่อไงในครั้งใบสองสักบานได้ดีบาเมียนสกบาบารังใส่บาปัสเซบาจะไงในสัตว์สมาร์ทไงในบาปากนี้ก็กระไรกันปากนี้ก็กระไรกันกูนี่บ้าบองโตลาบ้าบองโตลากองปูกางสวิสรักมาสอลมันจันบ้าจมูกสวรรค์เนี่ยมันกูดีเกี่ยวไปในตารางชมาบ้าจันบ้าบองต่อโจรมเสียต้องเอาเนี่ยโจรมเสียต้องเอาเนี่ยบ้าเลยก็ลาก็เรียบจอมพลุนจับตามเลยฮะกระปงตาไปเพี้ยซาเรื่องบ้ากระตาเบิดมึงบ้างหน่อยบ้าเลยขมากระปงตามึงบ้างมาบ้าขมาไวโอตัวตูซาเต็มมึงบ้างขมาบ่าตองบ่าวนะโจรวมแชร์ไลฟ์ follow ตองเฮาดำใบตัวบ้านวิดีโอថ្មីบ่าช่วยจอยมาแหน่មួយบ่าวแชร์แอดมินแหน่ปุ้ยแหน่3เด้อบ่าวมาดำใบบ่าดำใบมีวิวตองเฮาบ่าวบ่าบ่าดำใบយើងទទួលសនាគូបាទគូធំធំលើក្រោយក្រោយអីកំលេចតាមដានរកការផុសឬក៏ live ផ្ទាល់ដែរបាទអេដមីនបញ្ញាជាអ្នកអធិប្បាយបងប្អូនណាបាទរាល់គ្រប់ការគួរបងប្អូនបើគ្រប់ត្រួតគំភ្លេចខមមិនគ្រប់ត្រួតគំភ្លេចជួយ like គ្រប់ត្រួតគំភ្លេចជួយ share បើគ្រប់ត្រួតគំភ្លេចជួយចុចសញ្ញាកណ្ដឹងទាំងអស់គ្នាបងប្អូនបាទឥឡូវកីឡាករចាប់ផ្ដើមត្រូវបិទត្រូវសុភើចាប់ផ្ដើមលេងហើយបាទគូក្រោយក៏មានគូបាទគូ4ស្មើពេញសាច់ដូចគ្នាដែរបងប្អូនអូយចាប់ចំយកបាទគូក្រោយក៏មានគូពេញសាច់ដែរជឿនបណិតថ្លឹងបាទដូចជាបង្ជាឬក៏មួយក៏នេះដែរបាទពេញសាច់ដូចគ្នាបងប្អូនបាទតោះចូលរួមសែម្នាក់មកផ្លាច់ពីរផ្លាច់ហ្នឹងម្នាក់ពីរវឺត២៣វឺតបាទចាំមើលថ្ងៃនេះបាទមិនដែរបងប្អូនមិនដែរល្អប៉ុណ្ណាបាទគូនេះបាទញាក់សាច់ប៉ុណ្ណាបាទតោះបងប្អូនវឺតវឺតទាំងអស់គ្នាបាន100 200វឺតទាំងអស់គ្នាបងប្អូនគូក៏ក្រើកចេះបងគូក៏ក្រើកចេះបាទគូក៏ក្រើកហើយល្អមើលចេះចេះអីមិនងាយបានទស្សនាទេបងប្អូនបាទបាទគូក្រោយក៏លំដាប់ដែរបងប្អូនគូក្រោយ4ស្មើលំដាប់ហើយបងប្អូនបាទគូនេះសងសឹកសិនបាទគូក្រោយបាទបាទគូក្រោយក៏ល្អមើលដែរបងប្អូនបាទតោះបងប្អូនណាមិនទាន់បានแชร์មិនទាន់បានไลน์មិនទាន់បានដាក់សញ្ញា Signal បាទចុចម្នាក់មួយបងប្អូនណាមិនទាន់បានចុចសញ្ញាក្តឹងបងប្អូនចុចម្នាក់មួយបងប្អូនបាទតោះវើវើបងប្អូនវើវើទាំងអស់គ្នាបាទបាទឥឡូវកីឡាករកំពុងតែកម្ដៅសាច់ដុំហើយបាទតោះបងប្អូនតោះវើវើទាំងអស់គ្នាបងឥឡូវកីឡាករកំពុងតែចាប់ផ្ដើមឥឡូវហើយបងប្អូនបងណាមិនទាន់បាន like page follow share ចូលក្រុមអ្នកមួយ share public អ្នកមួយជួយ comment អ្នក2 3បាទដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ទាំងបងបាទឥឡូវកីឡាករកំពុងតែបដាយសាច់ដងបាទចាប់ផ្ដើមលេងហើយបាទចាប់ផ្ដើមលេងហើយ3 4សងសឹកខាណេះមានបាទសៃសុកបាទនឹងបារាំងបងប៉ះជាមួយនឹងម៉ាត់ឆ្វេងតឲ្យម៉ាត់ឆ្វេងបាទតឲ្យម៉ាត់ឆ្វេងម៉ាត់ឆ្វេងបងដុល្លារបងភ័ក្រនឹងខ្មៅប៉ាសេបាទខ្មៅលីម៉ាទីអូប៉ាសេបាទតោះបងប្អូនចូលរួមแชร์ Like Page Follow ទាំងអស់នេះបងប្អូនបាទឥឡូវកាឡាកកំពុងតែបាទបិចកភើបិចសភើចប់ហើយចាប់ផ្ដើមការប្រកួតហើយតោះនៅតែបងប្អូនទេម៉ែមិនទាន់បានแชร์ម្នាក់មួយបាទแชร์បានម្នាក់មួយម្នាក់ពីរបងប្អូនបាទឲ្យបាន200ទាំងអស់នេះបងប្អូនបាទបាទថ្ងៃនេះការប្រកួតច្រើនមែនទេបងប្អូនបាទ3 4 5គូបង3 4 5គូហើយថ្ងៃនេះហើយតោះវើវើទាំងអស់នេះបងមែអញសោះតែអាម៉ៃឈប់ដែរតោះណាសែអេដមីនម្នាក់មួយបងមកសែអេដមីនម្នាក់មួយបងមកកុំឲ្យធ្លាក់យូរបងមកគូនេះល្អមើលដែរបងសងសឹកចេះបងបាទតោះវើវើទាំងអស់នេះបងវើវើទាំងអស់នេះបងចាប់ប្រដៃសិនមិនចាប់គេបាទបានតា560នាក់ទៅបងគូប៉ុណ្ណឹងបងណាកុំចេញតាសោះបងកុំចេញតាសោះកុំចាំតាមដានគូក្រោយបាទការ live គូក្រោយកុំភ្លេចតាមដានអស់នេះបងណាបាទឥឡូវកំពុងតែកម្ដៅសាច់ដុំបងកម្ដៅសាច់ដុំ
và to vừa từ ngon này bao mà vừa từ ngon này bao mà lại cái bông tầm mặt quen đây sẽ to mai ngày nay bà bằng tập bay và khang bà răng và hiền á to mặt quen buồn bao mà hiền này và cho mưa mưa trong mạch đai bao cho mưa mưa mạch đai và cà cuốt bà song sắc này bà song sắc tránh rồi mưa có chân em to và lời sọc này cũng vay đó bao mà vay vay đó lại và bớt chưa và cà bớt chưa nhẹ sạch và lời ca và cuốt chạp và đàm hai một con ca và cuốt chạp và đàm hai bầy buồn và song sắc một con song sắc và ta cho rung xe cho rung lại tầng ngọc này con cho rung xe cho rung lại tầng ngọc này con mà làm bây giờ tôi bán ở vị đồ thầm mây đã tôn dùm bây đồng bao tên đã sắc mai cũng được chú cho lại thầy đã xích phở đã xin nhạc đăng ngọc này đăng xe và tầng ngọc này và ตอมบอลนะเวิร์ดเวิร์ดทุกคนเนี่ยบอลมาเวิร์ดเวิร์ดทุกคนเนี่ยต่อเวิร์ดเวิร์ดต่อเวิร์ดเวิร์ดแล้วการประกวดจับได้มาบาสวาเตรียมมันดับบงเชนปีแข่งบังกระไบบาบารังจะเนี่ยไวบาไวสวาบาประตูโซนสมัยบาส่งปากกาไปกับเพียบานคานายมีนบาบารังเซนองศกบาสดามบาคานอมีนบาบองตุลาการสวิสรกมาบองแพรมาช่วยนังบาลีมาติโอปาเซ่ต่อโจรุงเซ่หรือตะเจระเอ็นเป็นแมวเมืองบองบาบองโรยรอดบานังไอช่วยเซ่แมวเมืองบองช่วยเซ่กูนี่ลำดับไอกูนี่บองบาต่อวือตึงเอาเนี่ยบองวือตึงเอาเนี่ยบาไลฟ์เพย์โฟโล่แมวเมืองบองบาลำไปตะตุบานในวิดีโอทำไมจะต้องอยู่เมืองบาเตนลมนาสมาบองบาเลยการประกวดจับปามให้สวัสดีบองเตรียมเชิญปีบารังต่อวืดถึงออกนี่บองมาบ้าเซียมเนี่ยปีใบกรุบบุญดอกกรุบบองมาต่อดาบพอปลีเนี่ยมวยบองมามาเลยสวัสดีเตรียมมันต่อเชิญปีบ้าต่อวืดบ้าบารังยี่เนี่ยไวบองมาต่อให้บารังว่าประตูบ้าเตะสนามประตูต่อให้บารังจ่อตราไปจ่อถนอบังตะลาบ้าเซมาช่วยบองมวยจ่อถนอใส่ปาเซอบารังมาตราเวจอแน่ชะระบารายเวอร์นังใส่เกบ่าเวอร์ปาวืดบ้องบ่าบองทีร่มปาวืดปาวืดนังไอ้ล้างไอ้ล้างไปยูต้องเอาเนี่ยบ้องน่ะเซอวืดไอ้ล้างไปยูต้องเอาเนี่ยปาแล้วประตูมวยบานตะข่างบารังบ่ามวยเต้านังโซนปาสวัสดิ์เตรียมเชนบีบารังบ่จ่อมวยจ่อกระยำเพียบ่าแล้วมาเวปาเซมาช่วยมาตระหนอแน่ใส่ปาเซอึงสกบ่าวมวยโจถนอบังนี่ว่าอย่าบังเพียบบ่อยมาช่วยจ่อมวยออดมีเนี่ยโยตีว่าสี่บาทได้ออกคนก็น่าช่วยรุมเสียตรงนี้เสียไลฟ์โฟลว์ตรงนี้บ้างไอ้บ้านมาร้อยปีร้อยตรงนี้บ้างนะบ้าไงนะจวนกูนี่ชราไม่เต็มไงนะบ้าจวนกูออดมีนไปยูมือตีบ้าเลยสวัสดีตะข้างบ่อมาช่วยมาบองตัวลัดจ่อมากรอบเนี่ยเชิญกระไรบ้าได้บ้านี่บ้าบ่าประตูบานโดตะคางบ่าบารังบ่าประตูมวยต้นนงโซนบ่าต่อโจรุมเซียตรงนี้โจรุมเซียไลฟ์โฟลว์ตรงนี้บ่าแล้วเตยปีบารังจ่อมวยบ่าแล้วเพียโจโยตอนบ่ายะบ่าเซมาชวิงมาตราเวสไซโยวานได้ออตีบ่าบ่านี่บ่าประตูบานโดตะคางบ่าบานโดตะคางบอลตัวลามต่อบอลนะต่อโจเซียวืดตรงนี้บอลวืดตรงนี้บ่าสวีเตรียมเชนบีบองตัวลาประตูโซนตัวหนุ่มวยตอนบอลนายมันตัวบันเซ่จอดมันแนวมวยบอลจ่อกันยำแน่บังตัวไปแนงเพี้ยจ่อตราเวียใส่ตรองมาได้บ่าแล้วบอลโดมาค้างบารังบังตัวไปบอลกิฟซินก่อนบอลกิฟซินก่อนมินชราเหมือนเดิมบ่ากิฟซินก่อนดาตกิฟซินก่อนเล่นที่บ่าบังตัวไปบ่าแล้วสวีเตรียมเชนบีบารังประตูมวยตัวหนุ่มโซนบ่าตื่นไอ้เนี่ยจ่อถนอมบอลสี่บองตัวลามาได้ปีตอนนังโซนมาได้บ่าจ่าลำไม้เต้บ่าซีบองตะลาโทษมั้งจ้ะบ่ามาโซนมันก็ซีได้บองตะลาบ่ามาโซนมันจับสวีบ่าจับสวีดูจีจับสวีคางนี่โดนจวบเต้บ่าเรียงบ่าปั้นเต้เราไปกดจับสวีทงุ้นบ่าจับงุ้นบ่าคือจวบบ่าจวบบ่าตามบอลนักแซมเนี่ยมวยจีแซมเนี่ยมวยบ่าเลยเสบ่าเตรียมมันต่อเชนปีคางบ่าแรงบ่าประตูปีตัวหนังโซนบ้างมาต่อโจรวมเสียบุบไลน์เพย์เนี่ยมวยจ่อมวยโจถนอมแพ้ยากบาลนี่เลี้ยนแน่ขมายสี่บาร์ได้บ่าสอบบ่าอะไรประตูบานตะคามบารังเบย์ตัวหนังโซนไหนบ่าอย่าผ
มพะไม่เต็มพะไงนี่ป่ะป่ะบุญบุญไงมุนมากูมุนป่ะมาซอมาซอไงมุนป่ะจอตนอว่าอย่างบาลนี่มาเวป่ะเซบองตลาบองตลาจัดพอดายซอกไอโอป่ะอ๋อให้ลองไอบาลนี่ป่ะป่ะบองตลาจัดพอดายไอป่ะประตูบาลโดตะค้างมาช่วยมันต้องป่ะมาปันตูซอนตัวน้องใบป่ะต่อมาบนโจรมเซียไลฟ์เพย์ฟอลโล่ตัวน้องเนี่ยบอกว่ากูนี่ล้อมือนะซองสักบอกว่าข้างใบซอมซองสักข้างบุญป่ะมาช่วยจะมือตาซองสักบานเตะจ่อถนอมวยบารังป่ะเซอเอาบังซอกนะจ่อบังมาช่วยมาได้ป่ะประตูมวยตัวน้องใบหายไอ้ยาจ่าประดามายจ่าประดามล้อมือประดาหายจ่าประดามล้อมือประดาหายบาแล้วประตูมวยตอนน้องใบสวีเจนพี่บองตลาเจนกระไรบาได้บาเลยบาบาเลยสวากับบองแต่เตรียมเจนปีคางบองตะใบบาบารังจะเนี่ยไว้วอลน่าเสียเอาแม่เนี่ยมวยแม่เนี่ยมวยวอลน่าเสียมันแม่เนี่ยมวยแม่เนี่ยมวยก็บ่โจทนาบองตลาบ่าขมายปาเซมาช่วยมาตราไปจวบบังบาไรจวบบังสกุลไรป่าโอ้บ่ามักรอมักรอมรอไม่เด่นป่าเอาละประตูบุญมาทายบังบอลมาบุญให้ต่อบังบอลเอาไม่ได้ไลฟ์เพย์โฟโล่ดัซซิฟเฟอร์นั่งคอมพลีทเซียจบรอบของเราเนี่ยบ่าเลยสบายมันต้องเตรียมเจนกลางจอมรอบปัดเปลยบ่าได้บ่าเลยบาโดตะคางมาช่วยประตูมวยตัวนั่งบุญป่าต่อวืดบังบอลวืดบังบอลวืดตัวของเนี่ยเอาล่างไปอยู่วืดตัวของเนี่ยบังบอลบาเลยสวากับบอลเตรียมใจวิบองตลาดจอกสายตรองเลยโจถนอมบารังเลยจ้ะจังได้จะแก้ให้บาลมาเว้บาไอซ็อกมาไอโจก็ยังขมายอ่อตีบาลนี่ว่ะบาบาลนี่ล้อมันเต้นบาขมายสวีดบาลมาบังมาช่วยแบบปานนั้นไอก็จวบได้บาเลยสวาโดมาข้างบังตะใบบาบารังจะเนี่ยไวบรรทออบรรทุกมวยบุญมวยบาตุสนาให้กับเลยช่วยเซียงว่าหน่าต่อวืดจอมวยจอกระยำตลาบาเซมาช่วยมาอัตราเวสัยตรองโจเน่บามุมกายสับเด็กเรียบาโอ้กายสับอองไอบาแล้วบาโดตะคางมัดช่วยบรรทออบาประตูส่งไปเจ้าหน้าบอกว่าหน่าบามวยตัวหนุ่มบัวหน่าต่อบอลเซียตงอกเนี่ยบอลวืดตงอกเนี่ยบอลมากับอ้อยทะเลไปอยู่บาแล้วบองตลากับบอลสำลังมือบาจอตรองนาเช่บาจอตราเวสโจกระยำโอ้สี่บาได้ป้าเอาประตูบานตะคางมาช่วยปีตัวน้องบัวให้ป้าอย่าด่าสวีป้าด่าสวีด่าสวีไทยซีไปเลยป้าเอาสวีเตรียมมันโตเชิญพี่บองตลาปีตัวน้องบัวให้ป้าจ่อพี่บองตลาตราเวียมวยจ่อกันยำบรังป้าเซอซอกมาจ่อบังให้บาลนี่ป้าโอ้ป้าจ่อบังให้ซอกป้าไว้จ่อบังมาช่วยไปเลยป้าบาลดอมประตูตะคางมาช่วยใบเตือนนังบัวหายต้องบอลโจรวมเสียไลไลโฟโลตะกอกนี่ป้าวืดตะกอกนี่ป้าอ้อยดอลกูได้ตะกอกนี่บอลนะป้าแล้วประตูใบตัวนังบัวหายเสวามันต้องเตรียมเจนไปคางมาช่วยบอลตัวล้านจะแนวไวดักป้าตัวสนามมันต้องว่าจอตราแวมุ้ยป้าบาลเจนกระไรหายบอลมาบาลเจนกระไรหายป้าบาลเลยสวากระโบนเตรียมเจนปีคังบังตะใบบาบารังเจนเนียบาไวสวาบอลมาต่อบอลนาเซบานมาโรยปีโรยไปอยู่ตรงนี้บอลมาบาบอลในกำลังช่วยไลช่วยแชร์ช่วยโฟโล่ตรงนี้ดับเบิลตัวบานนวิดโอทำไมแต่ตรงจมูกน้องบาเตะลมดัสมาดมิ่งบานแอดมินเป็นยานเจนเนียถัดไปตัวแต่งลงบาเลยตัวสนามันโตบานนู้นนะบอลมาเนื้อเฮ้ยเฮ้ยมีรถจุดบุ้มกำโกสิทีบาเลยเตะจ่อปีบารังจ่อถนอมยามโมเวมามาช่วยแกบองตลาจ่อตราเวดได้จะแกบาร้ายบ่าอามีเนี่ยโยดีบ่าบองโอมาราคิงฟีบ่าได้ตรังนี่นึ่งให้มีรถจุดบุ้มกำโกสิทีบ่าบ่าปีรบุ้มใบโดยไม่แต้มน้องบอลมาจุดองแตนตูโกของบอลนะบ่าบ่าเลยเสวาเตรียมโดตะคางมาช่วยบ่าบองตลาจีเนี่ยไว้เสวาบ่าต่อโจรมเสียแอดมินแม่มวยบอลเสียไอ้ดับพอบลีแม่มวยจ่อตราเวมวยจ่อกระยำซอกป้าเซอซอกบอกแน่ป้าโยได้บังเพะอ้ยป้าทำไมต้องบังเพะป้าตัดใจมันดีโยบังเพะโยบ้านเตยไปเลยป้าเอาเลยบอลโดมาค้างป้าบังตะใบประตูส่งไปเจียมก่อนป้าบุญตัวน้องใบป้าบารังจะเนี่ยไว้สวีมันต่อป้าเตยหายบารังจอมวยจอทนองเพะจ้ะทำไมโยสลุยป้าจอมสี่หายจอมหายบาลนี่จอมหาย
บ้าตอนวอร์เซียวืดวืดถึงออกนี่เลยบาลโดตะคางมาช่วยสวีเตรียมใจบอลตัวละบ้าตอนวอร์น่ะวืดวืดวอร์น่ะไงบ้าคู่นี้บ้านมาร้อยคือสบายใจมั้งบ้าเลยสวาเตรียมใจบอลตัวละประตูเบย์ตัวนั่งบุญจอตราแววจอกระยำซอกบ้าเซอังซอกมาให้จอบางดีไรบ้านี่บ้าโอ้บ้าจอบางดีไรป้าประตูบานตะคางมาช่วยบูนสมาต้องวันโจรมเสียต้องเอาเนี่ยโจรมเสียต้องเอาเนี่ยบ่าดับลบลบบานเงี้ยสายใจคู่นี้วันเงี้ยสายใจเบอร์มันหยอบเล่าก็ใบเปล่าได้ป้าเบอร์มันป้าคุยนี่สนุกลิงป้าบอกว่าต้องตัวบานเสียบ่าช่วยเสียมเนี่ยวุ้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 ยต้องเอาเนี่ยว่าคู่นี้หลบดับไอ้คู่นี้ว่ารอมือหน้าว่ารอมือหน้าป้าบาลเลยสวาเตรียมมันต้องว่าตัวสนามมันต่อสวีเตรียมใจพี่บังตัวละจอตราเวียมวยจอกระยำซอกจังได้ไงบาเซมซอกมวยมวยใส่บ่ายบังบาไรบาลนี่บ่ายบังตะลือบาไรบาลเลยบาลโดมาค้างบังตะบ่ายบ้าบาบารังจีเนียไวสวาประตูบัวสนามบาบังบอลต่อโจรมเสียบ้ามารวยตรงนี้กูนี่บ้ามารวยดังต่อใจมันดังต่อใจบาเลยสวาเตรียมเชนบิบารังประตูบุญสมาจอตราเวียจอกระยำมังเพียะบาเซอมาช่วยตราเวียไปเลยจอตราบารังบาเซอซอกมาไว้จอบางนี่เลยบาเซอซอกสาธิตจ่าได้อายะขมาอยู่บ้านบาเซอมองตัวละตราเวียจอโอเซียซีบารายบาลีโอ้บาไม่เจี๊ยบบาโอ้รอนะคางบุญบ้าคางบุญยังไงในทัวร์บาลอมเดนมาชาปดามเนี่ยสายใจว่าชาปดามเนี่ยสายใจบาคูนี่เปิดจิลอมเลยว่าไงอาบุญสมาอาบุญสมาว่าบาโดตะคามาช่วยไงจะมือมือทั้งไงนี่บุญสมานี่บาอายกใจจำแนกประตูที่รื้อมวยยังไม่ได้บ้างบาบองตาบาช่วยเสียโจกรบช่วยเสียพอบเลยช่วยไลฟ์เพย์โฟลต์ตอนนี้ทำไปตัวบ้านไปเอาทำไมบาเลยสิว่าเตรียมมันต่อเชนปีบองตัวละปันตุบุญสมาให้จอตราเวียมวยพลายบาโจกันยามบารังบาง่ากราวไอ้บ้านี่บ้าสกโจกใส่ตรองไอ้บ้าสกบ้าโอ้ยบ้ามากรอมมากรอมออกจ่องใบบ้าไอ้บ้ามากรอมกรอมบ้าแล้วบาโดมาค้างบ้าบารังมาต่อประตูบุญสมาตองบอลนัดตู้สนาตองออกนี่บ้าจมูกเอ็นบินบ้าจมือคานาชนะคานาจานบอลตื่นไอ้บารังโจทำนองบังตะลาสะอาดไม่เต้นปาเซบารังมาเมาปาเซมาช่วยจะชิสไรมาเมาสีได้ยัยใบบังสกไอปาต่อวืดวืดต้องออกเนี่ยวังบอลวืดวืดต้องออกเนี่ยบอลไอ้มันมันรวยปีรวยต้องออกเนี่ยบอลมากูนี่ปาไอ้บานปีรวยปาเอาเลยสิว่าโดตะคำมาช่วยมาบองตัวล้านจะเนี่ยไวสิว่ามันโตบอลมาประตูบุญสมาลอยเตะจอกใส่ตรองเนี่ยจอกกระยำบารังปาเซงสกเมาให้เอ้ยยุยปาทงน้ำกรอบนี่ปาเนี่ยสายใจว่ามันสกดักคลังๆนะว่ามาช่วยบางกระจองดองแล้วว่ามันอยู่ๆเติมมาครอบปีครอบล้อมเด่นปิงปิงได้นะกูนี่ว่ามากูนี่สมจุ่มเรียบทางว่านะสองสักว่ามากำลังตามด้านกูครอบบุญสมาปิงสายดึงเนี่ยไวดึงเตะมาจอมรอบจอกระยำมังตะล่ามาเซมาช่วยมาไอ้จอบบางสกบารายบางนี่มาช่วยจอบบางสกไปไงบาเลยประตูบาพรำบุญบาเสวาเตรียมเชนปีคางเบย์บาคางบารังต่อมาเราโจรมเสียมเนี่ยมวยเนี่ยมวยบาวืดวืดต้องเอาเนี่ยวืดวืดว่าวืดวืดบาบาเมื่อเมื่อทั้งไงนี่คางเบย์อาซองสักตะลึงมาช่วยมาได้เตะบาเบย์นี่เฮียนนะว่าไงเฮียนนะซ้อมไงนั่งนั่งซ้อมไม่เล่นบาคางโบคางบุญบาเลยสวัสดีเตรียมมันต่อเชนพิคังบารังมันต่อบอลมาประตูบาพรำต่อหนึ่งบุญต่อบอลเสียเวิร์ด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 จอตราเวียมวยจอกระยำตรงล่างบาเซอีมาช่วยบ่อเนี่ยบารังโยบาได้ยะบาฉลองบาอะไรมาซาเทียมาช่วยมาแบกบางศอกตะลือให้บาเนี่ยบาทุ่งงงน่ะบาบาโดตะคังมาช่วยให้ต่อบอลโจรวมเสียไลฟ์เฟย์โฟลต์ตรงนี้จอดสัญญากระดังตรงนี้นำไปตัวบ้านนำไปตัวทำไมบาลเลยสวามันต่อที่เตรียมจะปีบองตัวลาปันตุบุญตัวน้องปรามให้ต่อมาบอลเสียบ้ามาโรยตรงนี้บอลมันฟอลแปลกได้เด็ดบาเสียมาเนี่ยมวยครูไปจอมรอบจอกระยำบารังบาจ้ะตื่นนาเจ้ปาเซซอกมาไว้ใบบางก็จ้ะบาลนี่จังกระไรเฮ้ยบาลนี่บาโอ้ยบาลซอกนี่ไวไวดอลแล้วไวไวดอลทุนทุนน่ะ
บ่าอะไรบาโดมาคางซอกบ่าบารังจีเนียไวสวีประตูปรามตรงนบุญบ่าจับประตูกระได้เลยกูนี่บ่าคางเบย์บ่าคางเบย์ซองซอกคือกระได้เลยบ่าเตอร์เลยเนี่ยจอมรอบจอกันยังเพี้ยล้อมเต้นปาเซอมาช่วยเจตราเวียคลายพลัดมวยมาได้บ่าปัจจัยกิติสระมากรอบนี่สมานตะไซตรังบ่าตราเวียคลายดีมาช่วยบ่าเลยสิว่าโดตะคางมาช่วยมาบองตะลานจะเนี่ยไว้บรรโตบ่าต่อบองบอลสามสายสำเนาะมารวยเนี่ยมาเลียนเนี่ยบ่าช่วยแซ่ตั้งเอาเนี่ยจ่อปีบองตะลานจ่อกระยำซอกกระยำมาไว้ให้บ้านนี่บ่ากายบ้านปีบองร่างบ่าจมือมือบ้านประตูได้ที่บ่าคางมาช่วยบ่าเซมมาช่วยบ่าไปเลยไปเลยให้บ้านนี่บ่าอาปันตูบัวพรำสมัยบ่าโอ้บ่าปุจิอจามันเต็มปุจิอจามันเต็มบาชาปดามกระดาษใส่บรรดาบรรดาหายบาเลยสิว่าเตรียมเชิญพี่บองตุลามันโตมาประตูปรามสมาจ่อพี่บองตุลาโจทนาเออสี่บารังมาไรบาประตูปรามมวยปรามหายไอ้ยาบารังทั้งไงนี่เรายังไม่เตะบ้าจะมือมืออาซองสักบานได้เตะบอลอาซองสักบานได้เตะบาจับสุบีบองตุลาอย่างงาจังๆบาไม่เตะบ้ามาซองสักไอ้มาจันเดียดเตะบอลน่ะตอนดังดิบาตุสนาจะมวยแอดมินมันต่อติดแล้วกระปงตายสำหรับปัจจัยกระเตมวยเซิร์ฟมาบ้างไหมว่าจะมือมือตั้งไงในครั้งบูนบนต่อการชนะหรือมวยครั้งเบย์อาซองสักบานเวงว่าการประกวดนี้ได้ทวนในตารางเฮมิรัตจุดระบุมุกกรรมเกาหลีที่บ้านในพลอยตะลอกไปว่าจำง่ายปีระบุมุกไปจะเบย์รวยไม่ตายบนน้องมาบ้างไหมว่าแล้วเสวาบนต่อเตรียมจังปีบองตัวลาว่าประตูปรามมวยปรามว่าต่อโจรมเสียโจรมเสียต้องเอาเนี่ยบอลเสียโจกรบเนี่ยใบบุญกรบ่าจ่อตราเวียโจถนอเนี่ยบังป้าเสียไอ้ซอกบ่อเนี่ยปีลือบังมาช่วยมาได้บ้านนี้บ่าโอ้บ้านรอไม่เต้นบ้าเพื่อเอาโจมาโจมาคอยมาช่วยมากาปุ่นบ่อตะโจกตาเลยบ้าแล้วบ้าโดมาค้างบารามาต่อปนตุปรำตุลนังประมวยบ่าแล้วเสวาเตรียมใจพิบารังมาต่อว่ามาต่อโจรมเสียโจรมลายจะงอกเนี่ยว่าบ่าออกคนบองนาราจูกับมันบ่าช่วยเสียห้องบองจ่อพิบารังจ่อถนอแน่บองตะล่าบ่าเสียเอาแน่มาช่วยบ่าบารังเอาหน่อยบ่าบารังเอาหน่อยบารังเอาหน่อยถ้าบองเสียบ้ามารวยจะงอกเนี่ยว่ามาบุ๋ยเดี๋ยวสักไงนี่จวนกูจะรันเปย์ของบองน่ะกำลังตัวสนากูคราวน้องกูคราวบ่าเนื้อเมียนกูบุญสมาปิ้งใส่เด็กเนี่ยว่ามาบ่าคือเนี่ยสายจ้าบองเนี่ยสายจ้ากูคราวบาลเลยสิว่าเตรียมมันต่อตุสนาเนาะนี่ผมบอกว่าจ่อปีวงตะลาจ่อกระยำบาบรังบาเซงซอกมาตราเวียเน่บาทุนทุนน่ะบามาครอบมาครอบยอเปล่าก็มาครอบครอบบาเบิ้งเย่ไปจอมชื่องวิสออยมีชื่อติดบางคนบาเลยบาโดมาค้างบารังมันต่อบ้ามาสิว่าเตรียมใจมีบารังประตูสมบูรณ์นะบาพรำต้นน้ำประมวยบาจะมือมือจ่อตราเวียมวยจิงกระไรบารายบาเน่บาบาลนี่จังกระไรบาลนี่บ้าบาตองว่าเนี่ยบาบามรวยบ้าสามสายสำเนาได้กำปองแต่ตัวสนานี่จ่อว่าจ่อเสียหรือมวยก็ไอ้เนาะบาจ่อจะล้อเสียต้องเอาให้บ้าดัดจูกรุบปีบพลายมาปีบพลายมาบาจ่อตะมอนเด้อว่าจ่อตะมอนเด้อตาบุญบุญต้องเอาให้บ้าว่ากำลังช่วยช่วยสัญญากระดังต้องเอาให้ลำไปตัวตัวบ้านลำไปตัวทำไมบาเลยสบายมันต่อเตรียมจังพี่บองโตลาเมาหายจ่อมวยเตี้ยปลาเลยบาได้บองโตลาบ้าอีบ่าบองตะลาจองซีมกบ่าจองซีมกมาติบ่าอะแล้วบาลโดบาลโดมาค้างบารังบ่าประตู5ตอน6บ่าจับประดามปกิปกะได้ประตูนี้บ่าประตูนี้บ่าบาลอ่อแม่นยาบาลเชิญมากรอบเตียดพี่บารังบ่าได้บ่ามันทาบองตะลาบ่าเชิญบ่าบารังซองวิ่งเชิญได้บ่าตอบ่าช่วยรุมเสียตองนี้บ่าอะแล้วเสวาบันต่อเตรียมเชิญพี่บองตะลาบ่าตึให้บองตะลาจ่อตราเวมุจ่อถนองซอกบ่าจ้ะปาเซอังซอกมาใบบางไปลือเฮ้ยว่าใบบางบ่ามาช่วยต่อบอลนั่นเสียคนนี้วืดวืดตรงนี้บ้านมันร้อยบ้านมันร้อยตรงนี้บ่บ้าเลยสิว่าเตรียมมันต่อโดมาคามารังประตูประรำต้นน้ำประมวยต่อบอลวืดวืดวันวืดวืดตรงนี้บ้าเลยเตะให้บารังจ่อตราแวมุจ่อถนอมบังตลาล้อมเต้นปาเซอังมาช่วยตราแวใส่ตรองบ้าเลยบ้านนี้บ้าเงินนะว่าเงินนี่งนน้าว่าทงนนี่บ่าเอ๊ะทงนน้าตื่นงนนี่วิ่งบ่าแล้วบาลโดตะคางมาช่วยมันต่อว่ามาอย่าจับประดามกระไรสายใจกูนี่ว่านะสมจมเรียบ
và tỏ bóng bóng này mình tỏ bán xe like follow và chú cho mình nè mùi xe cho group bay buồn và cho bí bóng tỏ là xe trông cho cái nhà bà răng và xe bà răng đông mà màu xe trông bà rơi bà răng bà đã mặc rộm rộm nhọp lào cái bà răng và dù dù bán mặc rộm bà buông vô cái bà răng và lực bà đô triêm màu khang bà răng mình tỏ bật tu bà răm tỏ nó bà mùi và tỏ bóng bóng cho room xe cho room like thằng học này bóng là cầm lịch tu sản á cú khói ngó nó cú khói bà và cú chuyên phần đất ấy bóng là buôn xe mà quên sạch được nè bóng quên sạch được nè và chú xe chú like thằng học này bóng mà và tỏ vươn vươn bóng vươn vươn thằng học này bóng vươn vươn thằng học này bóng là cái là có xe ra và chạy cái tên mùi sần và ตอนวันเสียมเนี่ยมวยเสียมเนี่ยปิงวันเสียมเนี่ยมวยเสียมเนี่ยปิงว่าจะมวยมวยทั้งไงในบาคังเบย์อาซองสักตะลึงมัดเฟย์บ้านได้ตีบาคังเบย์นี่คังเบย์นี่เฮียนโตคังบุญว่ะบาอะไรสิว่าเตรียมมันโตเชิญปีคังบาบารังจอมกรอปีบารังจอถนอมมัดเฟย์บาเซมัดเฟย์ว่ะมาจอบางไงบาลีบาบาประตูมาคังบารังไงปรามมวยสมัยบาเอาบังแน่น้อยบ่ามากรอมดิบ่ารอรอเป็นเต้นว่ารอรอเป็นเต้นบ่าเลยสิว่าเตรียมมันโตเชิญพี่บารังมันโตบ่าว่าต่อช่วยแชร์ช่วยไลน์พงบองช่วยแชร์ช่วยไลน์ตรงนี้จ่อพี่บารังเนี่ยจ่อกระยำแพ้บ่าจ้ะกายบาลพี่บองตัวล่าบ่าเลยลงมาดิบ่ามาช่วยมาเปลยมาช่วยไงบ่าเปลยมาช่วยไงปันตุปรำเปิลปรำมวยอาชาปามกับกราปตาปตาว่ากระดาษจอจูเซียจูไลจูฟอลโล่ตอนนี้ทำไมตัวบ้านบอร์เมนทำไมไม่ได้ตรงนี้มันบาดเตียงว่าป้าจะมือทั้งไงนี่ป้าอาเต้ป้าคางเบย์ส่งสักคางมาช่วยบ้านได้ดีต่อวันนี้จะรวมตัวสนาหากำลังจูไลจูฟอลโล่ช่วยจัดสัญญากระดังตอนนี้ทำไมตัวบ้านนับวิทย์ออกทำไมป้าเลยรีวิวตัวสนาบรรทออกมาเชิญปีบารังป้าบารังจอมวยแน่จอถนอมตลาดสะอาดไม่เต้นป้าเซมัดเทรนเนี่ยอายุปีเลือดสลายหมดป้าปีเลือดสลายป้าปีเลือดบางสลายบาลนี่ป้าบาลโดตะคางมัดเทรนบรรทุกประมวยประมเปล่าป้าบางคนต่อโจรมเสียโจรมลายต่างคนเนี่ยบางโจรมเสียโจรมลายต่างคนเนี่ยป้าเลยบองตัวลากระบุนตะสมลำเลยจอตราเวียมวยจอถนอยะมาเวบารังป้าเซนซอกมาไอจอบางอายุป้าได้จะแก่ไออดมีเนี่ยในทีอันมีเนี่ยโจยกที่บาลนี่ผมบอกนะบาลแล้วบาลโดมาข้างบารังมันโตว่าประตูประมเปลประมวยต่อบอลโจรวมเสียต้องเอาในกำลังตัวสนานตามกราวคู่กราวบอลจับคู่นี้บาคู่กราวบุญสมาเป็นใส่บาลแล้วบารังจอตราไปโจถนอมตะลาบ่าไก่บาลพิมขมาเมาหายบ่าโอ้ยบ่าใส่บ่าเงินเด่นบาลแล้วบาลโดตะข้างมาช่วยมันโตบ่ามาอย่าจับดังเงินมาได้บาร์คู่นี้บาถึงเงินนั่งไปก่อนจับได้เมื่อไรผมบอกตอนนั้นตัวสนาเขาเลยช่วยเสียแอดมินแม่มวยของเราเสียบ้านมาโรยกูนี่จะมุนจบสายบ้านมาโรยน้องจะสบายใจได้จ่อพี่บองตัวลาจ่อกระยำซอกกายบางไซปลาเซนซอกจ่อบางมาช่วยไอ้ยะปลาเซบารังจ่อไรบาลีสี่บารายบ้าบาลประตูบานตะคางบ้ามาช่วยรัมเปอร์สมาฮายบ้าป้าปะหาปะหายคนนี้มันเต้นว่าปะหาปะหายคนนี้นะป้าเลยจับประดามกับกระดามประดาประดาแต่บอลนะจะรุมเสียแอดมินแม่มวยบอลเสียแอดมินแม่มวยบอลต่อวืดต้องเอาให้บอลวืดในบ้านมาโรยป้าบ้านมาโรยต้องเอาให้มือบอลมาป้าวืดต้องเอาให้บอลมาวืดต้องเอาให้ป้าเลยสิว่าเตรียมมันโตเชิญพิฆาตมาช่วยมาบอลตลาดจะเนี่ยไวสิว่าบาคูนี่ประตูมันหล่อมมเลยใช่ไหมประตูบาประตูวิ่งประกี้ประกัดขึ้นนี่เป็นเต้นประกี้ประกัดขึ้นนี่เป็นเต้นต่อบางคนเราจะรวมเสียตรงนี้บางคนจะรวมเสียไลฟ์โฟลว์ตรงนี้บ้างไหมบาเลยสิว่าเตรียมเชิญพี่บองตัวลาประตูประมปลสมาหายต่อจะรวมบาตัวสนาตรงต่อจอมากรอบจอกระยำซอกล้อมเต้นป้าเสียไอ้เนี่ยไปบางขมาอยู่บ้านป่ะอะไรวังโตลาบอกไอ้มาเฟย์มาซีบารายป้าปั๊มใบต้นน้ำรำเปล่าให้บองบอลน่ะอะไรทัวร์การโดลิงให้ป้าโอ้ยป้าคืนข้างใบล้อล้อป้าแล้วข้างบุญซีให้ป้าบานประตูมนให้เลือดมวยกระวาดเต็มป้าจับดามกับกระไรก็หยอบเปล่าไงทั้งไงป้าข้างใบจะเบื่อทั้งไงป้าอาซองสักข้างบุญมาในตี
ต่อมาบอลนะโจรวมเซอแอดมินมาโจกรุบมาเนี่ยปีใบกรุบบุญดอกกรุบมาว่าไงว่าจับดามล้อเตอร์ล้อเตอร์ไอ้กูนี่ล้อมือไอ้กูนี่ว่าเปิดเชียร์ล้อมือไอ้เปิดเชียร์ล้อมือไอ้ว่าต่อโจเซมมาช่วยเซมเนี่ยมาควายปีควายว่ามาควายปีควายมึงมาควายปีควายบ่าโอ้ว่าบงว่าต่อช่วยเซมเนี่ยมึงมาช่วยเซมเนี่ยมึงเนี่ยมึงต่อบื้อตัวแข็งบ้างต่อบื้อตัวแข็งบ้างบื้อตัวแข็งบ้างบ่าเปิดเชือกกระไรกูนี่บอลเปิดเชือกกระไรต่อบื้อตัวแข็งบ้างบ่าบอลได้มันต่อมันเซียมต่อมันไล่follow ช่วยจัดงานกันตรงนี้บ่าอะไรสิว่ากบจะเตรียมเชิญพี่บองตัวลามันโตบ่ามาประตูบ่าปรำใบตัวนั่งปรำเปล่าบ่าต่อเสียมเนี่ยมวยบอลนั่งเสียมเนี่ยโจกรบังใบบุญกรบังบอลมาบ่าอะไรกบจะสำลังมือบอลมาจ่อตรงหน้าใช่บองตัวลาบ่าเตะไอ้จ่อมวยจ่อกันยำซอกบ่าปาเซ่ไอ้บองซอกมาไอ้โอ้ยบ่าตราเวียคลายบ่าง่นนะว่าง่นนะบาดมาความนี่มาจองตู้บาลเลยมาจองตู้บาลเลยบาลบาลโดมันบาลโดตะคางบารามันต่อประตูปรำเปล่าปรำใบอะไรเสวะกระบวนการเตรียมใจมีบารังเจเนียไฟมันตัวเลยน้องจอตราไปเอามวยโจถนอได้บางตัวล้านเข้าอีบารายอะไรประตูสมาฮายมาจับตามสมาฮายบ่าต่อของบอลนะช่วยความโตรตรงนี้ช่วยไลช่วยแซ่ตรงนี้ช่วยแซ่บืดตรงนี้บอลบ่าเลยสบายเตรียมมันต่อเจนบีบารังประตูปรำใบสมาจอตราแบบวิปัดปลเลบารายบ่าต่อบืดบอลบืดตรงนี้บอลบืดตรงนี้บอลว่าออนไลน์สอนเชิงบอลว่าบืดบ่าเลยสบายกับบอลแต่เตรียมมันต่อเจนบีแคนบ่าบงตัวละจอตราแบบวิปลาดบอลเจนกระไรหายบ่าซองเนี่ยแม่มากรอเตะบ่าซีซองเนี่ยแม่มากรอเตะกูนี่บ่าเลยกำลังแต่เตรียมมันต่อเชิญไปแข่งบ่าบารังบ่าบารังจอตราเวียมครอบจอกระยำตัวละปาเซมาชเวย์มาไอตราเวียเนี่ยป้าใบบังตะเลยบ่าต่อวืดบ่าอะไรบ่าโดมาค้างมาชเวย์มาบองตัวละเจเนไวสว่างบ่าต่อวืดบ่าโจกรบเนี่ยปีไปพลายจังบ่าประตูผมใบสมาบองสมบัติเจนะบ่าเลยเตยเฮ้ยบ่าบองตัวละจอตราเวียใส่ตรองจอถนอมบารังบ่าป่าเอาสกมาตราเบียมาทีเลยป่าป่าใบปลาทะเลทีเลยใบปลาทะเลทีเลยป่าแล้วบาโดบางคนมาค้างป่าบารังมันต้องเข้ามาต้องมาเสียวืดเข้าในบ้านป่าป่าเลยสิบาทก็จะเตรียมเชิญปีบารังมันต้องเข้ามามาให้บารังมาจอดตรงนั้นใช่ตราเบียมวิจอถนอมเพียไอ้ยาบาลฉลองตะบัดป่าละป่าเอาสกมาให้เอายูว่าปลอสอดเลยว่านี่ว่าปลอสอดเลยป่าต่อมาโจรวมเสียโจรวมไลฟ์โฟลว์ต้องเอาในบอลมาป่าเลยประตูบานตะแคงป่าสกแบบปรำบุญตัวต้องปรำเบย์ใหญ่ป่าจะประดามยอปลาวไอ้กูนี่มันจะประดามยอปลาวไอ้ป่าอย่างเมื่อไงนี่ตาขังเบย์ไอ้สองสักเลยขังบุญบานได้เต็มบอลมาต่อมาบอลได้มาต่อมาเสียไลฟ์โฟลว่าช่วยจอยมันแนวมวยบอลช่วยจอยมันแนวมวยบอลป่าแล้วบงตัวลากำลังจะจับสวีไฮป่าแล้วสวีเตรียมจอยปีปรังโจถนอมบงตัวลาจ้ะป่าไอ้จ้ะป่าในบ่อปัจจัยกิติมวยไอ้จ้ะโยบานใส่ป่าเซอไอซอกมาจอดตราเบียบารายป่าโอ้ป่ามากรอนมีล้อมันได้มาซอกป่าดาตราเบียป่ามาช่วยจับเฉาะรองบัดหลบป่าบาลบาลโดมาค้างมาช่วยประตูปรำใบปรำบัวหายตามบอลนะโจรวมเสียบามาโรยตรงนี้บอลโจรวมเสียบามาโรยตรงนี้บาจะมือทั้งไงนี่บ้าทั้งไงนี่บ้ากระคราบปะปนาวกระคราบปะปนาบ้าบอลบอลนั้นมาตัวมันช่วยเสียช่วยไลฟ์เพย์โฟลว์ช่วยจอดสัญญากันดังบ้าช่วยจนแม่บุยดักซิกเฟอร์ทั้งคนนี้ทำไปจะตัวบานวิดโอทำไมเดี๋ยวตัวมึงการไลฟ์ตัวจะไปฟอลล์บอลซีดำเนินงานแอดมินไปงานบ้าจีเนียธาติบายบ้า
บ่าเลยสิบ่าก็บ่ได้เตรียมมันต่อเตรียมจนปีมาว่าจะเนี่ยไวมาดองบ่าเอาเลยต่อช่วยแซมบอลช่วยแซมบืดๆตรงนี้ช่วยแซมบ้ามรวยตรงนี้บอลเตอร์จนปีมาจ่อตราเวียมุจ่อกระยำเนี่ยรังบ่าสกตราเวียโย่มองตะลายบ่าโย่อัดบานดีบ่าเลยบ่าทุ่งนาบ่าสกบ่าดับไปเลยดับบังพอดพอดเลยบ่าจับดามล้อมือเตอร์ล้อมือเตอร์ไอ้บาประตูปรำเบย์ปรำบุญใช่ไหมบ้าบุญบุญปรำเบย์บ้าอะไรสิบาทเรียมมันต่อเชิญไปปรังบาประตูบาปรำบุญปรำเบย์บาต่อเสียบุญบุญเสียบุญบุญต้องเอาให้เบาหน่อยอะไรปรังก็บุญลงเลยจ่อตราแวจ่อถนอมอ่ะบ้านี่ไม่ได้บ้าโยบ้านะจ๊ะตอนนั้นตอนนี้ดิบ้ามาไอ้โอ้ปลอกบางไอ้ปลอกบางไอ้บ้าแล้วประตูบานตะคางปรังดอกตุลนังปรำเบย์ไฮบ่าดอกตุลน้ำรำใบหายตอนวันชัวร์รวมเสียทั้งนี้ลำใบกูคราวมากูคราวก็รอมือได้บ่บุญสมาบ่าบุญสมาของพิจิตรสนาทั้งนี้บ่าแล้วกูนี่มันตอนจบที่ประมาณตั้มประตูรำดอกตุลน้ำรำใบดีบ่าตอนวืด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 ทั้งนี้บ่าวืดวืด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 ทั้งนี้บ่าอะไรสิว่ากับพวกแต่เตรียมมันต่อเจนปีบ่าบารังบ่าอะไรคันเน่บ่าวงตัวลาส้มสำราประจันตีมวยพลัดสันบ่าอะไรบ่าบารังกระโปงตาสำลังเมื่อจ่อดาตนาที่น้องว่าดาตาบองตัวลาเต็มรือมวยกระบองเพะบ่าตาหายจ่อตราเวจ่อถนอยะโอ้สี่ตีไรบ่าบองตัวลาปางยังไงมาเจ็บบองตัวลาบ่าเราปั้นตัวดำมวยเฮ้ยดำมวยประดามใบเฮ้ยไอ้ยะจับประดามล้อตาสวีบ่าสวีบารังล้อตาอยู่มือซองสักบานได้ทีประมาณแล้วดำเพียกดำดองบางเพียกบานจ้าสวีมาจับจ้าสวีมวยกินเลยดำเต็มดองประมาณเพียกล้อเพื่อนมาแล้วมาให้บารังจ่อกระดาลิ้นมาจ่อกระยำเพียกโอ้สี่บางเพียกได้ได้ดับปีมาได้ดับปีให้จับดำกระกระใครจะมือทั้งไงนี่บางใบซองสักบานทำไรได้ทีบ่าอะไรยำตักมือซ้อนมายำตักมือซ้อนมากระก็บ่าจะมือไงในครั้งใบซองสักครั้งบุญบานทำไรได้หรือเต้หรือมวยก็ยังไม่ได้ตอนบองปอนตุสนาบ่าเสียมันเนี่ยมวยบุญบุญก็มาบานมารวยเนี่ยปีรวยเนี่ยต้องเอาให้มาบ้างไงเนี่ยบ่าอะไรก็ลาคอกระปงแต่เรียบจอมบองเรียบจอมประตอกับกูเตี้ยเราไอ้บ่าอะไรสำหรับใจกิตมวยสั่นมาบ้างบ่าบองปอนตุสนากำลังช่วยไล่ช่วยเสียช่วยชนะกระดังต้องเอาให้ทำไปตุบานทำไปตัวทำไปแต่ตัวนี้มันบาดเจ็บล้มดับแม่บ่าเลยเสวากับพวกตะเตรียมใจปีบารังมันต่อประตูดับปีตัวน้ำรำใบบ่าจะเมื่อบ่าการประกวดนี่แง่สายใจบ่าวล่ะบ่าต่อบางคนน้ำมันต่อมันเสียไลฟ์โฟลว์บ่าโจมุนโจคราวบ่าช่วยเสียมแนมปลายปีปลายเตยบ่าน้ำใบตัวสนาคู่คราวบ่าคู่บุญสมาปิงใจบ่าต่อไปกูนั่งเตยบ่าอะไรบารังกระโปงแต่สำลังมือว่ากูจ่อตรงหน้าว่าจ่องเพชรรื้อมือวงตลาดมาตราแบบบาลจะย้ายบาลนี่บ่าบาลจะมาช่วยมันเด่นบาลแล้วบาลโดนมาครั้งมัดช่วยมาขมายอยู่ในวัยสวีมันต่อมาประตูซ้อมไปเจาะบ้านางไอ้ปรำเบย์ดับปีบ่าบาลต่อโจรุ่มเสียแอนมีแมงมือบอลต่อให้บาลขมายจ่อตรงหน้าใช่จ่อตราแบบนี้โอ้บาลได้จะเก็บบาลได้ปั้นแต่บอลเลยบ่าอ๋อรอตีบ่ามากรอบครับบ่าอะไรบาลโดตะแคงบารังมันต่อบ่าประตูบ่าดับปีผมไปต่อวืดบ่าวืดตรงนี้จ่อมาปีบารังจ่อถนอมตะลาบาลฉลองให้บาลนี่บ่าอะไรป้าเซมาช่วยบ่าขมายมันบ่ตีบาลนี่ประตูดับใบให้บาลนี่ดับใบให้บ่าดับใบให้ดับใบให้บ่าบาลโดตะแคงบารังมันต่อมาบ่าดับใบตัวนึงปรำใบให้ต่อมาช่วยไล่ช่วยเสียต้องเอาเนี่ยช่วยไล่ช่วยเสียโซโล่บ่าสิกเฟอร์ดะสัญญากระดังต้องเอาเนี่ยดับใบตัวตัวอันวิดีโอทำไมบ่าจังมือวิดีโอตัวแต่ตัวจมูกนึงการไล่ตัวบ่ากำลังช่วยไล่ไปโซโล่ต้องเอาเนี่ยดับใบตัวตัวอันของความมีนทำไมแต่ตัวจมูกนึงบาดเจ็บลมดับทำไมบ่าเลยสิว่ามันต่อเตรียมเชิญพี่บารังมาไอ้บารังจ่อตราเวจ่อเอ้ยโยตะตามงี้บังเพียงตะลาบ่าอะไรบลอกตาประตูดับบัวนายใส่พอยายบ่าใส่พอยายต่อวืดต้องเอาเนี่ยบอลบ่าอะไรประตูดับบัวต้นน้ำปรำใบยายบ่าอะไรสบายกับโบตะเตรียมเชิญปีบารังก็ได้จะมือบ่าบารังบ่าบานได้มาบ่ากลับยังไม่ได้บอลบ่า
ต้องบอกนะช่วยไลค์ช่วยแชร์ทั้งหมดทั้งหมดช่วยไลค์ช่วยแชร์ทั้งหมดทั้งหมดนำไปตัวบ้านพอร์เมียนทำไมทำไมบาลสวาพัดดัดดับบุญตัวนมรำใบเตรียมจังไปบังมาไอ้บังจอตราเวียจอถนนแน่เอาไม่เต้นปาเซมาช่วยมาไอ้ตราเวียออกมวยพลัดมาโอ้บาทงุนนะบาลสวาโดตะข้างเพียบบาเนี่ยไวสวาบ้างไหมบาอาลสวาเพียบก่อนพัดโดเอ้ยสวานี่บาประตูรำใบดับบัวนายบาแล้วเตาวิ่งแพะจ่อมวยจ่อบาแล้วก็บอกจะเตรียมมาจ่อตราแบบวยจ่อกระยำมาแรงบาเซ่ไอซ็อกมาไอ้บาบาใจง่ายว่ารำบัวนายบางคนรำบัวตัวนึงดับบัวนายบาไอ้ยาจับได้มาเลยจะซีจะใบบุญกรอเทียบว่านักแกงเราไปตาอุ้ยวิ่งเพียบมากรอเทียบไอ้ยะโจถนอกรอไม่เต้นป้าปลาเซ่ไปมองซอกว่ามาถนอกขมายโอ้ยขมายยอดบานได้ทุนเปย์บ้างป้ามากรอมากรอจังใบบาลายบ้างมากรอมากรอจังใบบาลายบาลายบาลโดว่าใส่ควันอย่าเลิกตีปีบานตะแคงป้าบังตะใบป้าไว้ด้วยบารังป้าอะไรมาหายบารังประดับตรงหน้าใช่โจตราแววโจถนอกบอลตัวละปาเซมาช่วยมาตราเวียยาโยบานปายาแล้วปาเซบารังมาตราเวียบารายบาลสัจชัยบาลนี่มาบาลสัจชัยบอลมาประตูดอกรำตัวนังรำบุญปาเจย์จำเนี้ยบานตะลึกข้างใบซองสักบานทำลายบอลมาเรามีบารังมีใส่ปาเซนังบาสมัดสกมพูดงุนปาประตูดอกรำดอกใบดอกรำตัวนังรำบุญអរគុណបងប្អូនកុំភ្លេចតាមដានគូក្រោយនៅមាន4គូទី4ទី3បងប្អូនណា4ស្មើពេញសាច់បងប្អូនណាពេញធ្ងន់ធ្ងន់ហើយគូនឹងបងប្អូនណាកុំភ្លេចជួយ like ជួយ share ទាំងអស់គ្នាដើម្បីទស្សនាគូក្រោយបងគូក្រោយពេញសាច់ហើយបងប្អូនណាតោះកុំភ្លេចទស្សនាគូក្រោយកុំភ្លេចជួយ like ជួយ share បាទកុំភ្លេចតាមដានរកការ live ផ្ទាល់ជាមួយ Facebook របស់ BC និង Channel YouTube ទាំងអស់គ្នាបងប្អូនណាបាទតោះវើទាំងអស់គ្នាបងប្អូនវើទាំងអស់គ្នាបងប្អូនណាតោះវើបាទអរគុណសម្រាប់ការតាមដានរាល់ពាក្យសម្ដីត្រង់ណាមិនសំរម្យសូមអធិស្ឋានបាទអរគុណបងប្អូនកុំភ្លេចតាមដានរាល់ការប្រកួតគូក្រោយបាទ4ស្មើពេញសាច់ផនិតជឿនថ្លឹងបាទដូចមានបងជាដែរ4ស្មើបងប្អូនបាទកុំភ្លេចតាមដានរាល់ការ live តទាំងអស់នេះបងប្អូនអរគុណបាទជួបគ្នានៅវីដេអូក្រោយអរគុណច្រើន